여러분, 파스타면이 건강하다는 얘기 들어보시죠? 일반 면이랑 다르게 듀러미를 써서 소화도 천천히 되고 식이섬유까지 많으니까 혈당에도 좋고. 전 뭐 요새 SNS에서 칼로블 저당밥솥 이런 거 있길래 내돈내산 했는데 솔직히 밥 지을 때보다 면 삶을 때 진짜 편해가지고 자주 쓰거든요. 물에 바로 푸실리 파스타 투하하고 전자레인지 8분 정도 꺼내서 닭가슴살이랑 집에 굴러다니는 토마토 파스타 소스 2숟갈 한 번 더 돌려주고 후추 좀 살짝 뿌리면서 올리브 좀 넣어주면 맛깔나 보이거든요. 거기 올리브유까지 조금 둘러주면 건강에도 좋아요. 치즈 좋아하시면 피자 치즈 조금만, 요 정도는 괜찮거든요. 제가 한 번만 드셔보세요. 진짜 맛있으니까. 맛있게 식단 정말 쉽죠?